ނަސީބެއް ނޫން ނުވަންކަން. ނަސީބެއް ނޫން ނުވަންކަން. އަވަސް ކޮޅަށް ދޯ. އައްސަލާމު ޢަލައިކުމް. ކިނބިދޫ ޕޮލިސް ކޮމިއުނިޓީ ފުޓްސަލް ކަޕް 2025 މިއަދު ކުޅޭ ދެ ޓީމަކީ ކޭއެސްކޭއެޗްސީ އަދި ކިނބިދޫ ފެނަކަ އާރްސީ. މި ދެ ޓީމުގެ ކުޅުންތެރިން ތަންމައްޗަށް ދަނޑުމަތީގެ އެތެރެކުމަށް ދަންނަވަން. މަޑު އަލުން ގުޅާބަ އިނގޭ ވައިބްރޭޝަން ދާންދެކަން. ވައިބްރޭޝަން ކަނޑާލާފަކަން. ކޮންޓްރޯލް ގަޑި ދޯ؟ އޯކޭ. އޭނާ އޮފް ވެސް ކޮށްލި. މިއަދުގެ މެޗް ފެށުމަށް ފެނަކަ އާރްސީ މިއޮތީ ދަނޑުގެ ދެކުނު ފަރާތް. ކޭއެސްކޭއެޗްސީ މި ތިބުނީ ދަނޑުގެ އުތުރު ފަރާތް. މެޗް ފެށުމަށްޓަކާ މިހާރު މެދުމަތީ ބާއްވާލާ ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މިހާރު ދެފަރާތުގެ އިތުރުގައި މިތިބީ. ބޯޅަ ކޮށްޓުން މިވަނީ ފެނަކަ ޓީމަށް ލިބިފަ. ކުޑޭ. ރެފްރީ ކަރިގަނޑާއެކު މިއަދު ފެށިގެން މިދިޔައީ. ކުޑޭ މަޑުމަޑުން ޖައްސާލި ބޯޅަ ޔާމީނަށް. ޔާމީން ކުޑޭ ޖައްސާލާ ކުޑޭ މަޑުމަޑު ކުރިއަށް މިގެންދަނީ. ކުޑޭ، ކުޑޭ ފަރަހު ބޯޅަ ޖައްސާލާފި. ދަނޑުގެ އިރުމަތީ ފަރާތު ކުޅެމުން މިގެންދަނީ. އަނެއްކާ ފަރަހު ބޯޅަ ލިބިއްޖެ. ފަރަހު ކުޑޭއަށް. ކުޑޭ މަޑުމަޑުން ގޯލާ ދިމާއަށް ގޮސް ގޯލަށް ޖަހާފި. ވަރަށް ރީތިކޮށް ފުރަތަމަ ލަނޑު ވައްދާލާފި. މިއަދުގެ ފުރަތަމަ ލަނޑު ހަމަ މެޗު ފެށުނުތާ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ކާމިޔާބު ކުރީ ފެނަކަ އާރްސީ. އެއް ލަނޑު މިހާރު މިވަނީ ޖަހާ ފެނަކަ އާރްސީ. މެދުރޮނގު ބޯޅަ ބާއްވާ މިހާރު ކޮއްޓާފަ. ލަސާން މަޑުމަޑުން ޖައްސާލި ބޯޅަ ދީ މެސީއަށް. މެސީ ޖުމާނަށް، އަނެއްކާވެސް ލަސާނަށް. މެސީ މަޑުމަޑުން އަނެއްކާވެސް ލަސާނަށް ޖައްސާލާ. ޖުމާން، ޖުމާން. ކޮމަން ބޯޅަ ކުރިއަށް މި ގެންދަނީ މަޑުމަޑުން، ކޮއްޓަމުން މަޑުމަޑުން. ފަރާ، ފަރާ ޖައްސާ ޔާމިނަށް، ޔާމިން ކުޑެޔަށް، ކުޑެ ގޯލް ކައިރި މަޑުމަޑުން މި ގެންދަނީ. ކުޑޭ މިއޮތީ ވެއްޓިފަ. ފައުލެއް ވެގެން ކުޑޭ ވެއްޓިފަ. މިހާރު މިއޮތީ ނަގާފި. ކުރިއަށް ލިބުނު ހިލޭ ޖެހުމަށް ކުރިއަށް ފޮނުވާލަނީ ޔާމިން. ޔާމިން ބޯޅަ ޖެހުމަށް ތައްޔާރަށް މިހާރު މިހިރީ. ޔާމިން ކުރިއަށް ފޮނުވާލަނީ. ރެފްރީ ކައިރި ޔާމިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަރާ ގޯލާ ދިމާއަށް ޖެހި. އެހެން ނަމަވެސް ސީދާ ވާގޮތެއް ނުވި. ގޯލް ދިޔަ ހުޅަނގު ފަރާތުން ބޭރަށް. ގޯލް ކުރިމަތިން މަޑުމަޑު، ގޯލް ކުރިމަތިން ޖެހުމަށް މިހާރު ލިބިފަ. ކީޕަރު ނިޔާޒު މަޑުމަޑުން ޖައްސާލީ މެސީއަށް. މެސީ ލަސާނަށް، ލަސާން އަނެއްކާ ޖުމާނަށް. ޖުމާން އަނެއްކާ ލަސާނަށް ޖައްސާލި ބޯޅަ މެސީއަށް. މެސީ ލަސާނަށް ޖައްސާލާފި. ލަސާން ޖުމާނަށް. ޖުމާން މަޑުމަޑުން ޖަހަން އުޅުނު ބޯޅަ މިއޮތީ ބޭރަށް ގޮއްސަ. އެދުން މިވަނީ ފެނަކައަށް ލިބިފަ. ޖެހި. ފަރާ ވަރަށް ރީތި ބޯޅައެއް މި ލިބުނީ ޖަހަން. އެހެން ނަމަވެސް ބޯޅައާ ދިމާވާ ގޮތެއް ނުވި. މިވަނީ އުތުރު ފަރާތުން ބޯޅަ ގޯލް ކައިރިން ބޭރުވެފަ. ޖުމާން މެސީއަށް. ބޯޅަ މިވަނީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ފަރާހު ބޯޅަ ކުރިއަށް ފޮނުވާލަން މިދިޔައީ. ފަރާހު ކުޑެއަށް ޖެހި ބޯޅަ އަނެއްކާވެސް ކުޑެއަށް ދެވޭތޯ ބެލި. އެހެން ނަމަވެސް ޖުމާން ބޮލުން ޖައްސާ. ޔާމިން، ޔާމިން ފަރާހު. ކުޑޭ ބޯޅަ ޖެހޭތޯ ބެލި. އެހެން ނަމަވެސް ބޯޅައިގެ ފަޔަށް ޖެހޭ ގޮތެއް ނުވި. ލަސާން، ލަސާން ފަރާހު، ލަސާން ޖަހަން ބޯޅަ ފަރާހު، ބޯޅަ ހޯދާ ކުރިއަށް މި ގެންދަނީ ކުޑޭ. ގޯލް ކުރިމަތީގަ އިރުކޮޅަކު ކުޅުމަށްފަހު އަނެއްކާވެސް ޖުމާނަށް ބޯޅަ މިއޮތީ ލިބިފަ. ލަސާނަށް، ލަސާން ޖުމާނަށް. ޔާމިން، ޔާމިން، ޔާމިން ފަރާހަށް، ފަރާހު އަނެއްކާވެސް ހަމީޝަށް. ހަމީޝް ކުޑެއަށް. ކުޑޭ ޖަހަން އުޅުނު ބޯޅަ މެސީ ބޯޅަ ހޯދުމަށްފަހު ވަރަށް ރީތިކޮށް ހަމީޝް އަނެއްކާވެސް ގޯލެއް މި ޖެހީ. ހަމީޝް އަނެއްކާވެސް ގޯލެއް ޖަހާފި. މިހާރު މި ވަނީ 2-0 ސްކޯއަކީ. މިހާރު ސްކޯއަކީ 2-0. ފެނަކަ މި ވަނީ ދެ ލަނޑު ޖަހާފަ. ކޭއެޗްސީއަށް އަދި މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ބޯޅަ މެދުން ބާއްވާލާ މިހާރު މިއޮތީ ކޮމަން، ކޮމަން ޖައްސާލި ބޯޅަ މަޑުމަޑު މެސީއަށް، މެސީ ފަހަތަށް ޖައްސާލި ޖުމާނަށް. ޖުމާން އަނެއްކާވެސް މެސީއަށް، މެސީ ޖުމާނަށް. ޖުމާން ކޮމަންއަށް. ކުޑޭ އެތަނުން ބޯޅަ ހޯދާފަ ގޯލާ ޖެހޭތޯ ބެލި. އެހެން ނަމަވެސް ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ހަމީޝް ބޯޅަ ކުރިއަށް ފޮނުވާލި. ހަމީޝް ފޮނުވާލި ބޯޅަ ކުޑޭ، ކުޑޭ ދޭ ޔާމީނަށް ޖެހޭތޯ ބެލި. އެހެން ނަމަވެސް ޔާމީން ފަޔަށް ބޯޅަ ނުޖެހުނު. ޖުމާން ބޯޅަ ހޯދާފަ ކޮމަންއަށް. ކޮމަން ބޯޅަ ކޮންޓްރޯލް ކުރުމަށްފަހު ފަހަތަށް ޖައްސާލި މެސީއަށް. މެސީ ލައްސާނަށް ޖައްސާލި، ލައްސާނަށް ޖައްސާލި ބޯޅަ. ވަރަށް ރީތިކޮށް ޖުމާން ގޯލް ކައިރީ އެއްވެސް ކުޅުންތެރިޔަކު ނެތި ހުސްކޮށްލި ބޯޅަ. ބޯޅަ ކީޕަރު ހިފައި ވަރަށް ރީތިކޮށް. ކީޕަރު އެއްލި ބޯޅަ ކުޑޭއަށް. ކުޑޭ އަނެއްކާ ޔާމީނަށް މަޑުމަޑުން ޖައްސާލި. ކުޑޭ ކައިރީގަ ދެފަރާތުގަ ދެ ކުޅުންތެރިން. ކުޑޭއަށް ދެވުނު ބޯޅަ މެސީ ހޯދާފަ މަޑުމަޑު ކުރިއަށް މި ދަނީ. ޔާމީނާ މެސީ، މެސީ ވެއްޓި. ފައުލެއްގެ ސަބަބުން ޖެހުން މިވަނީ ލިބިފަ ކޭއެސްއެޗްސީއަށް. ބޯޅަ ކުރިއަށް ފޮނުވާނީ މެސީ. ގޯލާ ދިމާއަށް ޖެހި އެންމެ ގޯލުގެ ހުޅަނގު ފަރާތުން ބޯޅަ މިދިޔައީ ގޯލަށް ނުވަތަ ބޭރަށް. ބޯޅަ ކުރިމަތިން ކުރިއަށް ފޮނުވާލަން މި ލިބުނީ ކޭއެސްކޭއެޗްސީއަށް. އެއްލި ބޯޅަ އަނެއް ފަރާތުން ބޭރަށް މިދިޔައީ. ކީޕަރު އެއްލި ބޯޅަ މިދިޔައީ އުތުރު ފަރާތުން ބޭރަށް. ކޯނަރަކަށް މިދިޔައީ. ކޯނަރ ނަގަނީ ކުޑޭ. ކުޑޭ ނެގި ބޯޅަ ޔާމީނަށް. ޔާމީން ގޯލާ ދިމާއަށް ޖެހި ނަމަވެސް އިދިކޮޅު ކުޅުންތެރިންގެ ޓީމުގެ ފަޔާ ކުޅުންތެރިންގެ ޖެހިފަ މިހާރު ވަނީ ބޭރަށް ބޯޅަ. ފޮނުވާލަން ކޯނަރަކަށް ދިޔަ ބޯޅަ ފޮނުވާލަނީ ފާރިޝް. ފަރާހު. ފަރާހު ޖެހި ބޯޅަ ޖުމާނަށް ޖެހުނީ. ކުޑޭ ކޮމަން މެތި. ކުޑޭ ފޮނުވާލި ބޯޅަ މިވަނީ ބޭރަށް ގޮސް. ފަރާތުން ބޯޅަ އެއްލަން މި ލިބުނީ. ފަރާހު، ފަރާހު، ވަރަށް ރީތިކޮށް. ހަމީސް ބޯޅަ ޖެހޭތޯ ބެލި އެހެންނަމަވެސް ހަމީސް ޕާސް ކުރި ބޯޅަ މި ލިބުނީ ފަރާހު. އަނެއްކާވެސް ޔާމީން، ޔާމީން ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން މަޑުމަޑުން ކުރިއަށް ގެންގޮސް ކުޑޭއަށް ދީފި. ކުޑޭ، ކުޑޭ ބޯޅަ ޖެހޭތޯ ބަލާކޮށް ކުޑޭ، ކުޑޭ ހަމީސް، ހަމީސް އަނެއްކާ ކުޑޭ ފައިގަ ޖެހިފަ މިދިޔައީ ބޭރަށް އިރުމަތީ ފަރާތުން. ބޯޅަ އެއްލުން މިވަނީ ފެނަކައަށް ލިބިފަ. ފޮނުވާލަނީ ފަރާހު. ފަރާހު ފޮނުވާލި ބޯޅަ ކުޑޭ މަޑުމަޑުން ކޮންޓްރޯލް ކޮށްފަ ކުރިއަށް މި ގެންދަނީ ހަމީޝް. ހަމީޝް ފަރާހު. ފަރާހު އަނެއްކާވެސް ހަމީޝަށް ދީފި. ޔާމީނަށް، ކުޑޭ އަނެއްކާވެސް ކުޑޭއަށް. ދެވަނަ ލަނޑު ކުޑޭ އަނެއްކާވެސް މި ޖެހީ. ލަނޑަށް ޖާގަ މިއަދު ތިންވަނަ ލަނޑު މި ޖެހީ. ފެނަކަ ޓީމު މިއަދުގެ ތިންވަނަ ލަނޑު ކާމިޔާބު ކުރީ. އެހެންނަމަވެސް ކޭއެސްކޭއެޗްސީ މިއަދު އަދި ލަނޑެއް ލިބޭ ގޮތެއް ނުވޭ. ބޯޅަ މެދުރޮނގަށް މި ގެންނަނީ. ބާއްވާލާ ކޮއްޓާވި، ކޮއްޓާލި ބޯޅަ ސަޑެއަށް. ސަޑެ ޖުމާނަށް، ޖުމާން ލައްސާނަށް، އަނެއްކާ ޖުމާނަށް. ލައްސާން މަޑުމަޑުން ބޯޅަ ފަޔަށް ކުރިއަށް ގެންދޭތޯ ބަލަނީ، ފަހަތަށް ޖައްސާލާފަ ޖުމާނަށް ބޯޅަ ޖައްސާލި. ކޮމަންއަށް ޖައްސާލި ބޯޅަ. އެހެންނަމަވެސް ކޮމަން ޕާސް ކުރި ބޯޅަ ދިޔައީ ގޯލަށް ގޯލް ކީޕަރު. ގޯލް ކީޕަރު ވަރަށް ގޯލާ ދިމާއަށް ދެންމެ ސަބިސް ޖެހި ބޯޅަ، އެހެންނަމަވެސް ގޯލަށް ސީދާވާ ގޮތެއް ނުވި. އަނެއްކާވެސް ބޯޅަ ކުރިމަތީ ބާއްވާ ވަރަށް ގޯލް ކުރިމަތީގަ ބޯޅަ މި ގެންގުޅެނީ. ވަރަށް ލަނޑަށް ޖެހުމުގެ ރަނގަޅު ފުރުސަތުތަކެއް އަނެއްކާވެސް ލިބިއްޖެ. ބޯޅަ މިވަނީ ހުޅަނގު ފަރާތުން ބޭރަށް އަނެއްކާވެސް މިއައީ. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ޔާމީން، ފެނަކަ ޓީމުގެ ޔާމީން. ޔާމީން ކުޑޭއަށް ޖައްސާލި މަޑުމަޑުން. އަނެއްކާވެސް ޔާމީނަށް، ޔާމީން ކުޑޭއަށް. ފަރާހު، ޔާމީން، ކުޑޭ، ކުޑޭ ވެތި ބޯޅަ ދިޔައީ ބޭރަށް. ގޯލް ކުރިމަތިން ކުރިއަށް ފޮނުވާލަން މި ލިބުނީ ބޯޅަ ކޭއެސްކޭއެޗްސީއަށް. އެއްލި ބޯޅަ ޖުމާނަށް ދިނީ، ޖުމާން ލައްސާނަށް. ލައްސާނަށް، ލައްސާން މަޑުމަޑުން ބޯޅަ މި ގެންދަނީ ގޯލް. ވަރަށް މަތިން ބޯމަތިން ފޮނުވާލި ބޯޅަ ޖުމާނަށް ލިބިއްޖެ ބޯޅަ. ޖުމާން ސަޑެއަށް. ސަޑޭ ޖުމާނަށް ޖަހަން ދިން، އެހެންނަމަވެސް ޖުމާނަށް ގޯލާ ސީދާ ޖެހޭ ގޮތެއް ނުވި. ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތު ގޯލް ކައިރިން ބޭރުވެފަ. ކުރިއަށް ފޮނުވާލަނީ ފަރާހު. ފަރާހު ކުރިއަށް ފޮނުވާލި ބޯޅަ، ކުޑޭއަށް ދިން ބޯޅަ، އެހެންނަމަވެސް ފަހަތުން ލައްސާނަށް ބޯޅަ ހޯދަން. ބޯޅަ ގޯލާ ދިމާއަށް ޖެހި. އެހެންނަމަވެސް ފަރަހު ފައިގަ ޖެހި ބޯޅަ މި ދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ސަމީރު. ސަމީރު ނެގި ބޯޅަ ލައްސާނަށް. ލައްސާން ސީދާ ގޯލަށް ޖެހި. އެހެންނަމަވެސް ކީޕަރު ވަރަށް ހުޝިޔާރުކަމާއެކު ބޯޅަ ހިފައިފި. ޔާމީނަށް. ކީޕަރު ޔާމީން ދިން ބޯޅަ މިހާރު ފަރަހު. ޔާމީނަށް، އަނެއްކާ ޔާމީން ކުޑޭއަށް. ކުޑޭ އަނެއްކާވެސް ކުޑޭ ޔާމީނަށް ޖައްސާލި. ޔާމީން އަނެއްކާވެސް ކުޑޭއަށް. ގޯލް ކުރިމަތިން، ގޯލް ކުރިމަތިން ޖައްސާލާފަ ހަމީސް، 11 ނަމްބަރު ހަމީސް ފައިގަ ޖެހި ބޯޅަ މިވަނީ އެތެރެއަށް. މިއަދުގެ އަނެއް ލަނޑު މި ކާމިޔާބު ކުރީ ފެނަކަ އާރްސީ. ހަތަރު ލަނޑު މިހާރު މިވަނީ ކާމިޔާބު ކޮށްފަ ފެނަކަ އާރްސީ. މެދުރޮނގުން ބޯޅަ ކޮށްޓު ބޯޅަ މަޑުމަޑު ލައްސާނަށް މިލިބުނީ. ލައްސާން ޖުމާނަށް، ޖުމާން އަނެއްކާ ލައްސާނަށް، ލައްސާނަށް ޖެހި ބޯޅަ ސަމީރު ފައިގަ ޖެހޭ ގޮތެއް ނުވި. މިއޮތީ އިރުމަތި ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާލީ ޔާމީން، ޔާމީން ފަރަހަށް، ފަރަހު އަނެއްކާ ހަމީސަށް، ހަމީސް، ހަމީސް މަޑުމަޑު ކުރިއަށް މިގެންދަނީ ބޯޅަ ގޯލް ކުރިމައްޗަށް ބޯޅަ ގެންގޮސް ޖަހާފި. އެހެންނަމަވެސް ދަނޑީގަ ޖެހިފަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. ގޯލް ކުރިމަތިން ކުރިއަށް ފޮނުވާލުމަށް މިލިބުނީ ކޭއެސްކޭއެޗްސީއަށް ބޯޅަ. ސަމީރު، ސަމީރު ކައިރި ޔާމީން ހުރި. ޔާމީނަށް، ސަމީރަށް ބޯޅަ ގެންދެވޭ ގޮތެއް ނުވި. ޔާމީން، ފަރަހު. ފަރަހު ކޮށްޓާލާ ކުރިއަށް މިގެންދިޔައީ. ހަމީސް ބޯޅަ ޖެހޭތޯ ވެލި ފަހަތަށް ނަމަވެސް، ގޯލް ކުރިމަތީގެ ބޯޅަ މި އެނބުރެނީ. ޔާމީން، ޔާމީން ވަރަށް ބާރަށް ޖެހި ބޯޅަ ގޯލް ކައިރިން އެހެން ފާރި، ފަރަހު ފައިގަ ޖެހިފަ ދަނޑީ ކައިރިން މިދިޔައީ ބޭރު. ކީޕަރ ކޯނަރަކަށް މިދިޔައީ ބޯޅަ. އަޒީޒު ގޯލެއް ކޮންނު، އަޒީޒު. އަޒީޒު ގޯލެއް ކޮންނު. ގޯލެއް. ފަރަހު. މިހާރު ބޯޅަ މިއޮތީ ފަރަހު. ފަރަހު، އަނެއްކާވެސް ފަރަހު ބޯޅަ ފޮނުވާލި. އެހެންނަމަވެސް މިދިޔައީ އުތުރު ފަރާތުން ބޭރަށް. ޑެލްޕިކް މި ވަންދު. ކީޕަރ ނިޔާޒް ބޯޅަ ކުރިއަށް އެއްލަން އެއްލި ބޯޅަ ސަޑޭ މަޑުމަޑުން ކޮންޓްރޯލް ކޮށްލައި ސަޑޭ ކައިރީގަ ޔާމީން އެބަހުރި. އެހެން ކީޕަރ އަނެއްކާވެސް މި ޖެއްސީ. ފަރަހު، ޑެލްޕީ، ޑެލްޕީ ގޯލް ކައިރިން ގެންދަނީ. އެހެންނަމަވެސް އެތާގެ ކުޅުންތެރިޔަކު ނެތުމުގެ ސަބަބުން ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ސަޑޭ، ސަޑޭ ކީޕަރަށް މި ޖައްސާލީ. ކީޕަރ ލައްސާނަށް، އަނެއްކާ ޖުމާނަށް ބޯޅަ ލިބި އެހެންނަމަވެސް ޖުމާން ކައިރީ ހުރި ފަރަހު، ފަރަހު ޖެހި ބޯޅަ އަނެއްކާވެސް ގޯލަށް ވަދެގެން މިއަދުގެ ފަސްވަނަ ލަނޑު. ފަސްވަނަ ލަނޑު ފަރަހު މި ކާމިޔާބު ކޮށްދިނީ. މިހާރުގެ ސްކޯއަކީ ފެނަކަ އާރްސީ 5، ކޭއެސްކޭއެޗްސީއަށް އަދި މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ޓައިމް އައުޓެއް ނަގައިފި. ޓައިމް އައުޓްގެ ވަގުތުކޮޅު މިދަނީ. ކުޅި ބެލުންތެރިންގެ ހާއްސަ ސަމާލުކަމަށް ދަންނަވަން. ދަނޑަށް ކުނި އެޅޭ ކަހަލަ އެއްވެސް ކުނިކޮޅެއް ދަނޑަށް ކުޅި ބެލުންތެރިޔަކު ނޭޅުމަށް ދަންނަވަން. ކުނި އެޅުމަށްޓަކާ ދަނޑުގެ ދެފަރާތުގަ ކުނި އަޅާ ތަކެތި ވަށިގަނޑު ބަހައްޓާފަ ހުންނާނެ. ކޮންމެ ކުޅި ބެލުންތެރިޔަކު ވެސް ކުނި އަޅަން ވެއްޖެނަމަ މީގެން ޑަސްބިނަކަށް ކުނި އެޅުމަށް ދަންނަވަން. ދަނޑުމަތި ސާފުކޮށް ބޭއްވުމަށް ހުރިހާ ކުޅި ބެލުންތެރިންގެ އަރިހުގަ އެދެން. ޓައިމް އައުޓުގެ ވަގުތު ހަމަވެގެން ރެފްރީ ކަށިގަނޑާ އަނެއްކާވެސް ކުޅެ މި ފަށަނީ. މިހާރު މިވަނީ ފެނަކަ ޓީމުން ފަސް ލަނޑު ކާމިޔާބުކޮށްފަ ފުރަތަމަ ހާފުގަ. ރެފްރީ ކަށިގަނޑާއެކު ބޯޅަ ކުރިއަށް ފޮނުވާލައިގެން މިހާރު މިވަނީ ކުޅުމުގެ ތެރޭ މިދަނީ. އެއްލުން މިވަނީ ކޭއެޗްސީއަށް ލިބިފަ. ޖުމާން ކުރިއަށް ފޮނުވާލި މަޑުމަޑު. ފޮނުވާލި ބޯޅަ ކުޑޭގެ ބޮލުގަ ޖައްސާފަ. ލަސާން. ލަސާން ޖެހި ބޯޅަ ސަޑޭ ކޮންޓްރޯލް ކުރޭތޯ ބެލި، ވަރަށް މަސައްކަތް ކުރި، އެހެންނަމަވެސް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ކުޑޭ ކުރިއަށް މި ފޮނުވާލި ބޭރު ބޯޅަ. ހަމީޝަށް. އެލްޕީ ގޯލާ ދިމާއަށް ޖެހޭތޯ ބެލި އަނެއްކާ. ވަރަށް އަނެއްކާ ވަރަށް ބާރަށް ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލާ ސީދާ ވާގޮތެއް ނުވި. ހުޅަނގު ފަރާތުން ބޯޅަ މިދިޔަ ގޯލް ކައިރިން ބޭރަށް. ގޯލް ކުރިމަތި ކުރިއަށް ފޮނުވާލަން މި ލިބުނީ ޖުމާން. ޖުމާން ސަޑޭއަށް. ސަޑޭ ލަސާނަށް، އެހެންނަމަވެސް ކުޑޭ ބޯޅަ ހޯދާފަ، ހޯދާ ފަރަހަ. ފަރަހަ އަނެއްކާވެސް ކުޑޭއަށް މަޑުމަޑުން ޖައްސާލާފި. ފަރަހަ ކުޑޭ ބާރަށް ކުރިއަށް ވެގެންދޭ. އެހެންނަމަވެސް ލަސާން އެތަނުން ހުރަސްއަޅާ ބޯޅަ ހޯދާފި. ލަސާން ދެން ގޯލާ ދިމާ ވަރަށް ބާރަށް. ގޯލާ ދިމާ ޖެހި، އެހެންނަމަވެސް ކުޑޭ ފައިގަ ޖެހި ބޯޅަ ކޮންޓްރޯލް ވި. ބޯޅަ ރަނގަޅު. އެހެންނަމަވެސް ބޯޅަ މިހާރު މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެ. ކުރިއަށް ފޮނުވާލަން އެލްޕީ. އެލްޕީ ކުޑޭއަށް ފޮނުވާލި ބޯޅަ މި އަނެއްކާވެސް ފަރާހު. ފަރާހު މަޑުމަޑުން ޖައްސާލީ ކުޑޭއަށް ބޯޅަ. ކުޑޭ ހުރިހާ ކުޅުންތެރިން މިހާރު ފަހަތަށް ފައިބާ މިތިބީ ދިފާއުގަ. ބޯޅަ މި ގެންގުޅެނީ ފަރާހު. ކުޑޭ. ކުޑޭ ގޯލާ ޖުމާން ޖަހަން އޮންނަ ބޯޅަ. ޖުމާން ބޯޅަ. މިހާރު މިއޮތީ ގޯލް ކައިރިން ބޯޅަ ބޭރުވެފަ. ކޯނަރަކަށް މިދިޔަ ބޯޅަ. ކޯނަރ މި ލިބުނީ ފެނަކައަށް. ޔާމީން. އެސްއެމް. ފަރާހު ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލާ ސީދާ ވާގޮތެއް ނުވި. ކީޕަރ ނިޔާޒް. ކޯނަރަކަށް މިދިޔައީ. ފަރާހު ބޯޅަ މި ނަގަނީ. ޖެހި ބޯޅަ، ބޯޅަ މިދިޔައީ ގޯލް މަތިން ފާރުސް. މިހާރުގެ ސްކޯއަކީ ފެނަކަ 4، 5. ފެނަކަ 5. ކޭއެސްކޭއެޗްސީ އަދި މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ލަނޑެއް ކަމަށް ދައްކާ، ލަނޑެއް އަނެއްކާވެސް މި ލިބުނީ ލަނޑެއް. ޑެލްޕީ ޖެހި ލަނޑެއް ވަރަށް ލަނޑެއް. މިހާރުގެ ސްކޯއަކީ 6. ފެނަކަ 6، ކޭއެސްކޭއެޗްސީ އަދި މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. މެދުރޮނގުގަ ބޯޅަ ބާއްވާ ކޮށްޓާ މިދިޔައީ ލަސާން، ލަސާން ކޮށްޓި ބޯޅަ. އާލިމް. ސަޑޭ. ލަސާން. ޖުމާން. ލަސާނަށް. ލަސާން ގޯލާ ދިމާއަށް ގެނެވޭތޯ ވަރަކަށް ޖުމާނަށް ބޯޅަ ޖަހާ. ލަސާން އެންމެ އެތަނުން ހަމީސް ބޯޅަ އަތުލާފަ. ފަރާހު، ފަރާހު އަނެއްކާ އެސްއެމް، އެސްއެމް ފަރާހު، އަނެއްކާ އެސްއެމް. އެސްއެމް އަށް މަޑުމަޑުން އެސްއެމް ކޮށްޓާ. ޑެލްޕީއަށް، ޑެލްޕީ ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް އިދިކޮޅު ކުޅުންތެރިންގެ ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. މިހާރު ބޯޅަ މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް މި ފޮނުވާލީ ފަރާހު، ފަރާހު ޑެލްޕީއަށް، ޑެލްޕީ އެސްއެމްއަށް. ޑެލްޕީ ފަރާހުއަށް، އަނެއްކާވެސް އެސްއެމްއަށް ބޯޅަ މިދިނީ. ހަމީޝް. ހަމީޝް ބޯޅަ ބައި ކުޅުންތެރިންގެ ފަޔަށް ޖެހިފަ ގޯލާ ދިމާއަށް ދިޔަ، އެހެންނަމަވެސް ނިޔާޒް ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ސަޑޭއަށް ދިނީ ބޯޅަ. ފޮނުވާލަން އުޅުނު ބޯޅަ އަނެއްކާވެސް ގޯލަށް ޖަހައިގެން މިއަދުގެ ލަނޑެއް ވަރަށް ފަސޭހަކަމާއެކު ކާމިޔާބު ކުރީ. އަނެއްކާވެސް މިއަދުގެ ހަތްވަނަ ލަނޑު ފަރާހު ގޯލަށް ފޮނުވާލައިގެން މިއަދުގެ ހަތްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ކޭއެސްކޭއެޗްސީ މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. މިހާރު ދެވަނަ ހާފްގެ ކުޅުން ފެށިގެން ކުރިއަށް މިދަނީ. ބޯޅަ މެދުރޮނގު ބާއްވާފަ ކޮށްޓުން. ކޮއްޓާއި ބޯޅަ ފޮނުވާލީ ގޮމަންނަށް. ގޮމަން މެސީއަށް. މެސީ ލައްސާނާ. އަނެއްކާ މެސީއަށް ބޯޅަ ފޮނުވާލީ. މެސީ ލައްސާނާ ޖައްސާލި ބޯޅަ ގޯލާ ދިމާއަށް ދިޔައީ. އެހެންނަމަވެސް ގޮމަންގެ ބޮލުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ގޯލު މަތިން ބޭރަށް. ފަރާ، ފަރާ، ފަރާ މަޑުމަޑުން ޖައްސާލި ބޯޅަ އެސްއެމްއަށް. ޑެލްޕީ. ޑެލްޕީ ގޯލަށް ޖެހޭތޯ ބެލި އެހެންނަމަވެސް ދިފާއީ ކުޅުންތެރިންގެ ފަޔަށް ޖެހުނު. މިހާރު ބޯޅަ މިއޮތީ ގޮމަން އަތު. ގޮމަން މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ ގޯލާ ދިމާލަށް. ގޮމަން ޔުމާނަށް. ގޯލާ ދިމާއަށް ދިޔަ ބޯޅަ ކީޕަރ ނިޔާޒް ކޮންޓްރޯލް ކޮށްފަ ހޯދާފަ މެސީއަށް ފޮނުވާލި އަނެއްކާ ޔުމާނަށް. ޔުމާން އެސްއެމް ކައިރިން ނައްޓާލައިގެން މަޑުމަޑުން ގެންގޮސް ގޯލާ ދިމާއަށް ޖަހާ. ގޮމަން ގޯލަށް ޖެހި ބޯޅަ ކީޕަރު ރީތިކޮށް ބޯޅަ ހިފީ. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިފަ މިހާރު މިއޮތީ، މިހާރުގެ ސްކޯއަކީ 7-0. ހަތް ލަނޑު މިވަނީ ފެނަކަ ޓީމު ކާމިޔާބު ކޮށްފަ. އެހެންނަމަވެސް އޭއެސްކޭއެޗްސީއަށް ފުރަތަމަ ހާފްގެ ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ކުޅި ބެލުންތެރިންގެ ސަމާލުކަމަށް ދަންނަވަން. ދަނޑު ހަޑިވާ ކަހަލަ އެއްވެސް ބާވަތެއްގެ ކުންޏެއް ދަނޑަށް އެއްވެސް ބޭފުޅަކު ނޭޅުމަށް ދަންނަވަން. ކުނީގެ ކޮންމެ ބާވަތެއް އެޅުވުމަށްޓަކާ ދަނޑުގެ ދެފަރާތުގެ ކުނި އެޅުމަށް ހާއްސަ ކުރެވިފައިވާނެ ޑަސްބިން، އެ ޑަސްބިންއަށް ކުނި އެޅުވުމަށް ދަންނަވަން. ދަނޑުތެރެ ވީހާވެސް ސާފުކޮށް ބޭއްވުމަށް ހުރިހާ ބޭފުޅުންގެ އަރިހުން އެދެން. ފުރަތަމަ ހާފުގެ ކުޅުން ނިމި، މިހާރު މި ދެވަނަ ހާފު ކުޅުން ފެށުމަށް ރެފްރީގެ ކަށިގަނޑު ގޮއްވާފަ. މާދަމާ ފައިނަލް މެޗް. ފައިނަލް މެޗް މާދަމާ. ފައިނަލް މެޗް ނިންމަން މާދަމާ. ސަންޑޭ ނޫން؟ މާދަމާ. ދެވަނަ ހާފުގެ މެޗް މިހާރު ފެށުމަށް ބޯޅަ ކޮއްޓާފި، ކޮއްޓި ބޯޅަ މެސީއަށް. މެސީ މަޑުމަޑުން ލައްސާނަ ޖައްސާލި، ލައްސާނަ އަނެއްކާވެސް މެސީއަށް. މެސީ ޖުމާނަށް. ޖުމާން މެސީއަށް، އަނެއްކާ ޖުމާން މަޑުމަޑުން ބޯޅަ ލައްސާނަ ޖައްސާލާފި. ލައްސާން ބޯޅަ ކޮންޓްރޯލް ކުރުމަށްފަހު މަޑުމަޑުން ކުރިއަށް. އަނެއްކާ ފަހަތަށް މެސީއަށް. ޖުމާނަށް. ޖުމާން ކޮމަންއަށް. ކޮމަން އަނެއްކާ މެސީއަށް ޖައްސާލި ބޯޅަ. ޖުމާންއަށް، އެހެންނަމަވެސް އެތަނުން ފަރަހަ ބޯޅަ ހޯދާފަ ކުރިއަށް މި ގެންދަނީ. ފަރަހަ މަޑުމަޑުން ނައްޓާފަ ޖައްސާލި ޔާމިންއަށް. ޔާމިން ކާރި ކޮމަން އެބުރި، އެހެންނަމަވެސް ޔާމިން މި ޖައްސާލީ ފަރަހަ. ފަރަހަ ކުޑަޔަށް، ކުޑަ ޔާމިނަށް، ކުޑަޔަށް، ކުޑަ ހަމީސަ ޖައްސި ބޯޅަ ހަމީސް ފައިގަ ޖެހިވަނިކޮށް ލައްސާން އަނެއްކާވެސް ބޯޅަ ޔާމިން ހޯދާ، ޔާމިން ހޯދާ ކުރިއަށް މި ގެންދަނީ. ފަރަހަ، ފަރަހަ. ނިޔާޒް ބޯޅަ ހޯދާފަ، ނިޔާޒް މަޑުމަޑުން ޖަހާލީ ކޮމަންއަށް، ކޮމަން މެސީއަށް. ޖުމާނަށް، ޔާމީނަށް. ޔާމީން ފަރަހަ ޖައްސާލި ބޯޅަ، ފަރަހަ އަނެއްކާވެސް ޔާމީނަށް، އަނެއްކާވެސް ކުޑަޔަށް ޖައްސާލި، ކުޑަ މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ ގޯލާ ދިމާލަށް. ގޯލާ ދިމާލަށް ޖެހި، އެހެންނަމަވެސް ގޯލްގެ ދަނޑި ކައިރި މިދީ ބޭރަށް. ބޯޅަ މި އެއްލީ ނިޔާޒް، ކީޕަރު ނިޔާޒް. ނިޔާޒް އެއްލި ބޯޅަ ކޮމަން ހޯދާ، ކޮމަން އަނެއްކާވެސް މި މެސީއަށް، މެސީ ލައްސާނަ ޖެއްސި ބޯޅަ ލައްސާނަ ފަޔަށް ނުޖެހުނިކޮށް، 11 ނަމްބަރު ހަމީސް، ހަމީސް ގޯލަށް ޖަހައިގެން މިވަނީ އަނެއްކާވެސް އަށްވަނަ ލަނޑު ކާމިޔާބު ކޮށްފަ. މިއަދުގެ އަށްވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ ފެނަކަ ޓީމުން. މެދުރޮނގުން ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ލައްސާނަ ޖައްސާލި، ލައްސާނަ ޖުމާނަށް، ޖުމާން މެސީއަށް. ޖުމާން، ޖުމާން މަޑުމަޑުން އެއްލި ލައްސާނަ، ލައްސާން ކޮންޓްރޯލް ކޮށްލާފަ މި ގެންގުޅެނީ މަޑުމަޑުން މެސީއަށް ޖައްސާލި، މެސީ ލައްސާނަ ކުރިއަށް ޖެހި ބޯޅަ ކީޕަރަށް. ކީޕަރު ބޯޅަ ނަގާފި. ކީޕަރު ނަގާ ބެއްލި ބޯޅަ ހަމީސް، ހަމީސް ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑުން ފަރަހަށް ދޭން އުޅުނު، ފަރަހަކަށް ނުލިބުނު ކުޑަޔަށް. ކުޑަ ގޯލަށް، ކުޑަ ޖެހި ބޯޅަ ގޯލާ ދިމާއަށް ޖަހައިގެން އަނެއްކާވެސް އަނެއް ލަނޑު ހަމީސް މި ކާމިޔާބު ގޯލަށް ފޮނުވާލަދިނީ. ނުވަވަނަ ލަނޑު. ފެނަކަ ޓީމުގެ ނުވަވަނަ ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ ހަމީސް. ބޯޅަ ކޮއްޓުމަށްޓަކާ މެދުރޮނގު މިހާރު މި ތިބާ ރެފްރީ ކަށިގަނޑާއެކު ބޯޅަ މި ކޮއްޓީ. ލައްސާނަ ބޯޅަ މި ލިބުނީ. ލައްސާން ސަމީރު. ސަމީރު ޖުމާނަށް ޖައްސާލި ބޯޅަ އަނެއްކާ ލައްސާނަށް. ޖުމާން ލައްސާނަށް. އަނެއްކާ އެ ބޯޅަ މި ހޯދީ ކުޑޭ، ކުޑޭ ހޯދާ ގޯލާ ދިމާއަށް ފޮނުވާލާފި. ދަނޑީގަ ޖެހިފަ ގޯލް ތެރެއަށް. ގޯލް ތެރެއަށް ވަދެގެން މިއަދުގެ 10 ވަނަ ލަނޑު. 10 ވަނަ ލަނޑު ފެނަކަ ޓީމުން މި ކާމިޔާބު ކުރީ. ފަރަހަ. ބޯޅަ މެދުރޮނގު ސަމީރު މި ކޮއްޓާއިރު ސަމީރު ކޮއްޓި ބޯޅަ ލައްސާނަށް. ލައްސާން ފަހަތަށް މަޑުމަޑުން ކޮމަންއަށް، ކޮމަން ޖުމާނަށް، އަނެއްކާވެސް ކޮމަންއަށް. އިރުމަތީ ފަރާތުން ބޯޅަ މިދީ ބޭރަށް. ބޯޅަ އެއްލުމުން މިދީ ފަރަހަ. ފަރަހަ ކުރިއަށް ފޮނުވާނީ ބޯޅަ ބާންދާ، މަޑުމަޑުން ފޮނުވާލި ބޯޅަ ޔާމީނަށް. ޔާމީން އަނެއްކާވެސް ހަމީސް ބޯޅަ ހޯދާ ގޯލާ ދިމާއަށް ޖެހެން ދަނޑީގަ ޖެހިފަ މިދީ ބޭރަށް. ސަމީރު ކުރިއަށް ފޮނުވާލީ. ސަމީރު ފޮނުވާލި ބޯޅަ ބޭރުން ބޭރަށް، އަނެއްކާވެސް މިދީ ބޭރަށް. ބޯޅަ މި އެއްލުން މި ލިބުނީ ފެނަކަ ޓީމަށް. މި އެއްލަނީ ކުޑޭ. ކުޑޭ ކުރިއަށް ފޮނުވާލީ ޔާމީނަށް. ޔާމީން ކުޑޭ، އަނެއްކާވެސް ޔާމީނަށް. ޔާމީން ކުރިއަށް މި ގެންދަނީ ބޯޅަ. ކުޑޭ ބޯޅަ ލިބިއްޖެ އަނެއްކާވެސް. ކުޑޭ ހަމީސަށް. ހަމީސް ފަރާހަށް ޖެހި ބޯޅަ. ފަރާހް އެންނަމަ ޖަހާނެ ކުޅުންތެރިޔަކު ނެތުމުގެ ސަބަބުން އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރުވެފަ. އެއްލުން މި ލިބުނީ ކޭއެޗްސީއަށް. ޖުމާން ކުރިއަށް ފޮނުވާލީ. ޖުމާން ފޮނުވާލި ބޯޅަ ލައްސާނަ، ލައްސާނަ އަނެއްކާ ޖުމާނަށް ޖައްސާލި، އަނެއްކާ ލައްސާނަ. ލައްސާން. ލައްސާން އުބޭއަށް. އުބޭއަށް ޖެހި ބޯޅަ މިއޮތީ ބޭރުވެފަ. ކުޑޭ ބޯޅަ ކުރިއަށް ފޮނުވާނީ. ކުޑޭ ފަރާހު، ފަރާހު އަނެއްކާ ޔާމީނަށް. މިހާރު ބޯޅަ މި ގެންގުޅެނީ ގޯލް ކުރިމަތީގަ. އުބޭ، އުބޭ މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ. އުބޭ ސަމީރު. ސަމީރު ކޮށްޓާލަން އުޅުނު އެހެންނަމަވެސް އިދިކޮޅު ކުޅުންތެރި ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލީ. ފަރާހު، ހަމީސް ވަރަށް ބާރަށް ބޯޅަ ޖެހި ގޯލަށް ޖަހައިގެން އަނެއްކާވެސް މެދުގެ ލަނޑެއް މި ކާމިޔާބު ކުރީ. 11 ލަނޑު. 11 ލަނޑު މިވަނީ ކާމިޔާބު ކޮށްފަ ފެނަކަ ޓީމުން މިއަދު. 11 ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ ހަމީސް. އެދުރަމު ކޮށްޓި ބޯޅަ ސަމީރު. ލައްސާނަ. ލައްސާން ސަމީރު އަނެއްކާވެސް އުބޭ. އުބޭ ސަމީރު ޖައްސާލި ބޯޅަ ސަމީރު މަޑުމަޑު ގޯލާ ދިމާ ބާލަށް ޖެހި އެހެންނަމަވެސް ގޯލާ ސީދާވާ ގޮތެއް ނުވި. ސަމީރު ސީދާ ގޯލަށް މި ޖެހި އެހެންނަމަވެސް ވަންނަ ގޮތެއް ނުވި. ތަންކޮޅެއް މަޑުވި ޖެހުނު ބޯޅަ. ޔާމީން. ޔާމީން ކުޑޭއަށް. ކުޑޭ މެދުނުގަ ހިސާބު އަނެއްކާ ޔާމީނަށް ޖައްސާލާފި. ޖައްސާލި ބޯޅަ ފަރާހު، ފަރާހު ކުޑޭއަށް ވަރަށް ރީތިކޮށް ދިން ބޯޅައެއް. ކުޑޭ ވަރަށް ރީތިކޮށް ގެންދިޔަ ބޯޅަ ގޯލާ ދިމާއަށް ޖަހާފި. އެހެންނަމަވެސް ގޯލަށް ވަންނަ ގޮތެއް ނުވި، މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ހުޅަނގު ފަރާތުގެ ގޯލް. ޔާމީން، ފަރާހު ކުރިއަށް ފޮނުވާލި ބޯޅަ މިއޮތީ ގޯލަށް ވަދެފަ. 12 ވަނަ ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ ފަރާހު. ޖާޒީ ނަމްބަރު 4 މުހައްމަދު ފަރާހު މި ކާމިޔާބު ކޮށްދިނީ 12 ވަނަ ގޯލު. ބޯޅަ މެދުރުމުން ކޮށްޓަނީ އުބޭ. އުބޭ މަޑުމަޑު ސަމީރު ޖައްސާލި، ސަމީރު ނޫން. ޖުމާން، ޖުމާން ބޯޅަ ހޯދި ހޯދާފަ މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ އަނެއްކާ ސަމީރު. ޔާމީން ބޯޅަ ކޮންޓްރޯލް ކުރީ. ޔާމީން ކޮންޓްރޯލް ކޮށްފަ ކުޑޭއަށް ޖައްސާލި. ކުޑޭ މަޑުމަޑު ގޯލާ ދިމާއަށް މި ގެންދަނީ. 4 ނަމްބަރު ފަރާހު. ފަރާހު އަނެއްކާ ޔާމީން، ޔާމީން ފަރާހު. ޔާމީނަށް. ލައްސާން ބޯޅަ ހޯދައިގެން މަޑުމަޑު މި ގެންދަނީ ސަމީރަށް. ސަމީރަށް ޖައްސާ، ލައްސާން ބޯޅަ ހޯދާން ވަރަށް ރީތި ފުރުސަތެއް މި ލިބުނީ. ގޯލަށް ޖަހާނެ ދެ ކުޅުންތެރިން ތިން ކުޅުންތެރިން އެތާ ތިބި އެހެންނަމަވެސް ގޯލަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ލައްސާނާ އުބޭދު ގޯލް ކައިރީގަ ތިބި އެހެންނަމަވެސް ގޯލަށް ޖެހޭ ގޮތެއް ނުވި. ހަމީސް ގޯލް ކުރިމަތިން ބޯޅަ ފޮނުވާލި ގޯލާ ދިމާލަށް، އެހެންނަމަވެސް ގޯލުގެ ތެރެއަށް ދިމާ ނުވެ މިއޮތީ ދިޔައީ ގޯލުގެ އިރުމަތި ފަރާތުން ބޭރަށް. އެއްލުން މި ލިބުނީ ކޭއެސްކޭއެޗްސީއަށް. ކީޕަރު ނިޔާޒް ބޯޅަ ހިފައިގެން މަޑުމަޑު އެއްލި، އެއްލި ބޯޅަ. ގޯލް ކުރިމަތިން ޖެހުމުން ކީޕަރު މަޑުމަޑުން ޖައްސާލި ޔާމީނަށް. ޔާމީން ކުޑޭއަށް ޖައްސާލި. ކުޑޭ އަނެއްކާ ފަރާހުއަށް. ފަރާހު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑުން ގުޅަނީ. އަނެއްކާ ކުޑޭ، ފަރާހު ޖައްސާލި ބޯޅަ ކުޑޭ، އަނެއްކާ ހަމީސް. ބޯޅަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. ކީޕަރ ނިޔާޒް ބޯޅަ އެއްލާފަ ކުރިއަށް އެއްލި ކޮމަންޑަށް ބޯޅަ ލިބޭތޯ ބެލި، އެހެންނަމަވެސް ކޮމަންޑަށް ލިބޭ ގޮތެއް ނުވި. ބޯޅަ މިއޮތީ ގޯލް ކައިރިން ބޭރުވެފަ. ގޯލް ކުރިމަތިން ފޮނުވާލުމެއް. ކީޕަރ މަޑުމަޑުން މި ފޮނުވާލި ބޯޅަ ކުޑޭއަށް ލިބުނީ. ކުޑޭ ކުރިއަށް މި ގެންދަނީ. ކުޑޭ ފަރުހާ ޖައްސާލި މަޑުމަޑުން ފަރުހާ. ފަރުހާ ހަމީސަށް ޖެއްސި ބޯޅަ. އަނެއްކާ ހަމީސަށް ޖައްސަން އުޅެ އެހެންނަމަވެސް ކީޕަރު ނިޔާޒް ބޯޅަ ކޮން ހޯދި. ހޯދާ ބެލި ބޯޅަ ކޮމަންޑަށް. ހަމީސް އަނެއްކާސް ބޯޅަ ގޯލާ ދިމާއަށް ޖެހި. ފަރާހު ބޮލުން ޖައްސާ މިއަދުގެ 13 ވަނަ ލަނޑު މި ކާމިޔާބު ކުރެވި. ފަރާހު ބޮލުން ޖެއްސި ވަރަށް ރީތި ގޯލެއް. ފަރާހު 13 ވަނަ ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ. ޖާޒީ ނަމްބަރު 4 ފަރާހު. ބޯޅަ މެދުރޮނގު ބާއްވާފަ. ކޮއްޓި ބޯޅަ އުބޭއަށް. އުބޭ ޖުމާން. ޖުމާން ލައްސާނަށް އަނެއްކާވެސް. ލައްސާން ޖުމާނަށް. ކޮމަން. ލައްސާން ކޮއްޓާލާ ކުރިއަށް މި ގެންދަނީ މަޑުމަޑުން. އެތަނަށް ހަމީސް ހުރަސް އެޅުމުން ސަބަބުން ބޯޅަ މިހާރު މިއޮތީ މަތީ ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާ މިދަނީ ލައްސާން. ލައްސާން ކޮމަންޑަށް އަނެއްކާވެސް ލައްސާން ޖެހި ބޯޅަ އުތުރު ފަރާތުން ބޭރު މިވީ. ގޯލް ކުރިމަތިން ޖެހުމެއް މި ލިބުނީ. އެއްލި ބޯޅަ މަޑުމަޑުން މި ލިބުނީ ކުޑޭއަށް. ކުޑޭ ވަރަށް ރީތިކޮށް ބޯޅަ ހިފައިގެން ގޮސް ކުޑޭ އަތުން އުބޭ ވަރަށް މަސައްކަތް ކުރޭ ބޯޅަ ލިބޭތޯ، އެހެންނަމަވެސް ބޯޅަ މިދިޔައީ ބޭރަށް. އެއްލުން މި ލިބުނީ އުބޭއަށް. އުބޭ އެއްލި ބޯޅަ އަނެއްކާވެސް ކީޕަރާ ހިސާބަށް މިދިޔައީ. ކީޕަރުގެ ފައިން ޖައްސާލި ބޯޅަ ޔާމީނަށް. ޔާމީން ހަމީސަށް. ބޯޅަ މިވަނީ ހުޅަނގު ފަރާތުން ބޭރަށް. ކުރިއަށް ފޮނުވާނީ ޔާމީން. ޔާމީން ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަރާހު ފައިގަ، ފަރާހު ޖައްސާ، ފަރާހު ޔާމީނަށް ޖައްސާލީ. އެހެންނަމަވެސް ޔާމީން ބޯޅަ މިހާރު މި ގެންގުޅެނީ. ހަމީސް، ހަމީސް އުބޭ ބޯޅަ ހޯދައި ކުރިއަށް މަޑުމަޑުން ގެންނަނީ ގޯލާ ދިމާލަށް. ކޮމަންޑަށް ވަރަށް ރީތި ބޯޅަ ހުރަސް ކުރަން. ވަރަށް އުސްކޮށް ކޮމަންޑަށް ގޯލް ކުރިމަތިން ލިބުނު ބޯޅަ ރަނގަޅު ފުރުސަތެއް ޖަހާނެ. އެހެންނަމަވެސް ޖެހޭ ގޮތެއް ނުވި. އުބޭ ބޯޅަ މި ގެންގުޅެނީ. އުބޭ އަތުން ކުޑޭ ބޯޅަ ހޯދައިގެން ގޯލާ ދިމާއަށް މި ގެންދަނީ. ކުޑޭ ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް ޖުމާން ފައިގަ ޖެހި މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. އެއްލުން މި ލިބުނީ ފެނަކައަށް. އެއްލުން މި ލިބުނީ ފެނަކަ ޓީމަށް. ފޮނުވާލަނީ ޔާމީން. ޔާމީން ފޮނުވާލީ ކުޑޭއަށް. ކުޑޭ އަނެއްކާވެސް ޔާމީނަށް މަޑުމަޑުން ޖައްސާލީ. ޔާމީން އަތުން މެސީ ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލީ. މެސީ ފޮނުވާލި ބޯޅަ މިދިޔައީ ފޮނުވާލީ ކޮމަންޑަށް، އަނެއްކާވެސް މެސީއަށް. މިހާރު ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ ގޯލް އޭރިއާ ތެރެއަށް. ކޮން ކުޅުންތެރިއެއްކަމެއް އަދި ނޭނގެ. ޔާމީން. ޔާމީން ވެއްޓިފަ މިއޮތީ ގޯލް އޭރިއާ ތެރެއަށް. އެ ކުޅުންތެރިއެއްގެ އެހީގަ ތެދުވެގެން މަޑުމަޑުން ހިނގާލާފަ މި އަންނަނީ އަނެއްކާވެސް ބައިކޮޅަށް. ބޯޅަ އެއްލުން މި ލިބުނީ ފެނަކައަށް. ފޮނުވާލި ބޯޅަ ސަމީރު ފައިގަ މި ޖެހުނީ. ސަމީރު ފޮނުކޮށްފަ މެސީއަށް. އަނެއްކާވެސް މެސީ، މެސީ ހުސްކޮށްލި ފޮނުވާލި. މެސީ ވަރަށް ރީތިކޮށް ގޯލާ ދިމާއަށް ޖެހި ބޯޅަ ގޯލުގެ ދަނޑި ކައިރި މިދިޔައީ ބޭރަށް. ވަރަށް ރީތި ފުރުސަތެއް މި ލިބުނީ. ލަނޑެއް ޖަހާނެ ސަތޭކައިގެ ފުރުސަތެއް މި ލިބުނީ، ލިބިފަ މިދިޔައީ. ގޯލު ދަނޑި ކައިރިން މިދިޔައީ ހަމަ. ބޮޑޭ، ބޮޑޭ ފޮނުވާލި ކުޑޭއަށް. ކުޑޭ ހަމީސަށް ޖެހެން، ހަމީސް ފައިގަ ބޯޅަ ޖެހޭ ގޮތެއް ނުވި. އެއްލުން މި ވަނީ ކުރިއަށް ފޮނުވާ ސަމީރު، ސަމީރު. ޖުމާނަށް، ޖުމާން ބޯޅަ އަނެއްކާވެސް ކޮމަންޑަށް، ކޮމަންޑް އަނެއްކާވެސް މެސީއަށް، މެސީ ސަމީރަށް، ސަމީރު. ކުޑޭ ޖެހި ބޯޅަ ފަރާހު، ފަރާހު އަނެއްކާވެސް ކުޑޭއަށް. ބޮޑޭ، ކުޑޭ، ކުޑޭ ހަމީސަށް. މެސީ ފައިގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. މެސީ ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި، އެހެންނަމަވެސް ހުޅަނގު ފަރާތުން ބޭރަށް މެސީ ބޯޅަ ކުރިއަށް ފޮނުވާލަދެނީ ފަރާހު. އެއްވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ނުޖެހި މިދިޔަ ގޮތަށް ގޮސް ބޭރަށް. މިހާރު މިވަނީ ފެނަކަ ޓީމުން 13 ލަނޑު ކާމިޔާބުކޮށްފަ. އެހެންނަމަވެސް ކޭއެޗްސީއަށް އަދި މިއަދު ލަނޑެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. ރީތި ފުރުސަތުތަކެއް ލިބިއްޖެ ލަނޑު ޖަހާނެ، އެހެންނަމަވެސް އަދި ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވޭ. އެއްލި ބޯޅަ ކީޕަރު މަތަކޮށްފަ ކޯނަރަކަށް މިދިޔައީ. ކީޕަރު ދިފާއުކުރި ބޯޅަ ސަބަބުން މިދިމަނީ ކޯނަރެއް. ކޮމަން ކޯނަރ ނަގާ މެސީއަށް، މެސީއަށް މި ފަހަރު މި ޖެހި ލަނޑެއް، މެސީ ޖަހާ މި ލަނޑެއް ވަރަށް ރީތި ލަނޑެއް. ނެގި ކޯނަރަކުން މެސީ މިއަދުގެ ފުރަތަމަ ލަނޑު ކޭއެޗްސީއަށް މި ކާމިޔާބު ކޮށްދިނީ މިއަދުގެ ފުރަތަމަ ލަނޑު. އެ ޓީމުގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކޮށްދިނީ 8 ނަމްބަރު މެސީ، ހުސެން މެސީ. 4 ނަމްބަރު ފަރާހު މިހާރު ފޮނުވާލި، ފަރާހު ބޮޑެޔަށް. ބޮޑޭ އަނެއްކާވެސް ފަރާހު ޖެއްސި ބޯޅަ. ފަރާހު ގޯލާ ދިމާއަށް ދަނީ، ދިޔަ ބޯޅަ އަނެއްކާވެސް ގޯލުގެ ދަނޑިން ބޭރު. ޖަހާނު. ކޮމަން ކައިރިން ކުޑޭ ބޯޅަ ހޯދާ ގޯލާ ދިމާއަށް ޖަހާ އަނެއްކާ ލަނޑެއް މި ކާމިޔާބު ކޮށްދިނީ ހަމީސް. އެ ޓީމުގެ 14 ވަނަ ލަނޑު ހަމީސް މި ކާމިޔާބު ކޮށްދިނީ މެޗުގެ ފަހު ހާފުގަ. މިހާރުގެ ސްކޯއަކީ ފެނަކަ 14، ކޭއެޗްސީއަށް މިވަނީ އެއް ލަނޑު ކާމިޔާބުވެފަ. މެދުރޮނގުން ބޯޅަ ކޮށްޓާ މެސީ، މެސީ މަޑުމަޑުން ޖައްސާލި ޖުމާނަށް، ޖުމާން ސަމީރު، ސަމީރު އަނެއްކާ ޖުމާނަށް. ޖުމާން ވަރަށް ރީތިކޮށް ފޮނުވާލި ބޯޅައެއް، އެހެންނަމަވެސް ކޮމަންއަށް އެ ބޯޅަ ލިބޭ ގޮތެއް ނުވި، މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރުވެފަ. ކޮމަން މެސީއަށް. ޖުމާން ވަރަށް ބާރަށް ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ކޮމަން ބޯޅަ ފައިގަ ޖައްސާ މިދިޔައީ ބޭރަށް. ކީޕަރު ބޯޅަ މި އެއްލި، އެއްލި ބޯޅަ މި ލިބުނީ ޖުމާނަށް، ޖުމާން ސަމީރަށް، ސަމީރު ކޮމަން އަނެއްކާވެސް ޖުމާނަށް، ޖުމާން އަނެއްކާވެސް ކޮމަންއަށް، ޖުމާނަށް، ސަމީރު ކޮންޓްރޯލް ކޮށްލާ ގޯލާ ދިމާއަށް ޖެހޭތޯ ބަލާފަ ޖެހި ބޯޅަ މިދިޔައީ ގޯލް ކައިރި ބޭރަށް. މެސީ ޖުމާނަށް މި ބޯޅަ ޖެއްސި. އަނެއްކާ މެސީއަށް ބޯޅަ ލިބިއްޖެ، މެސީ ކޮމަންއަށް. އަނެއްކާ މެސީ. ކުޑޭ ޖެހި ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ފައުލެއް. ފައުލުން މި ޖެހުނީ ޖެހުމެއް. ޖެހުމެއް މި ލިބުނީ ކޭއެޗްސީއަށް. ފޮނުވާނީ ކޮމަން. ގޯލާ ދިމާއަށް ސީދާ ޖެހި ބޯޅަ، އެހެންނަމަވެސް ކުޑޭ ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ފަރާހު ބޯޅަ މި ދިނީ. ފަރާހު އަނެއްކާ ބޯޅަ ދިމާއަށް މި ގެންދަނީ. އަނެއްކާ ބޯޅަ ކާމިޔާބު ކުރީ ހަމީސް. ހަމީސް ސީދާ ގޯލަށް ޖެހި ބޯޅަ 15 ވަނަ ލަނޑު ކާމިޔާބު ކޮށްދިނީ ހަމީސްގެ. ޖެހި ބޯޅަ 15 ވަނަ ލަނޑު ކާމިޔާބު ކޮށްދިނީ. މަތި، މަތި. މެދުރޮނގު ބާވާ ބޯޅަ މި ޖައްސާލީ. މެސީ ޖައްސާލި ބޯޅަ. ލައްސާނަ، ލައްސާނަ ފަހަތަށް މި ޖެއްސީ ޖުމާނަ. ޖުމާނަ އަނެއްކާ މެސީ ޖުމާނަ ޖެއްސި ބޯޅަ ޖުމާނަ މި ގެންދަނީ ކުރިއަށް ލައްސާނަ، ލައްސާނަ ޖުމާނަ. މެސީއަށް ލައްސާނަ. ބޯޅަ މިވަނީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ބޯޅަ ކުރިއަށް ފޮނުވާނެ އެސްއެމް، އެސްއެމް މަޑުމަޑުން ކުޑޭއަށް މި ޖައްސާލީ، ކުޑޭ އަނެއްކާ އެސްއެމްއަށް. އެސްއެމް އަނެއްކާ ކުޑޭއަށް. ކުރިއަށް މަޑުމަޑުން މި ގެންދަނީ. ކުރިމަތީގަ މެސީ އެސްއެމް ހުރި. ކުޑޭ. ކުޑޭ ބޮޑެޔަށް. ބޮޑޭ ބޯޅަ ދިމާ ޖެހި އެހެންނަމަވެސް ޖުމާން ނައްޓާލެވޭތޯ ބެލި އެހެންނަމަވެސް އެ ބޯޅަ އެސްއެމް ހޯދައިފި. އެސްއެމް ހޯދާ ކުޑޭއަށް މިދިނީ. އެތާ މެސީ ބޯޅަ ދިފާއު ކުރުމަށް ވަރަށް މަސައްކަތް ކުރޭ. މެސީ ދިފާއު ކުރި ބޯޅަ އަނެއްކާވެސް ހޯދި. ހޯދާފަ ޖެހި ބޯޅަ އަނެއްކާވެސް ހަމީސް ޖެހި ބޯޅަ ވީއޭއެމްގެ 16 ވަނަ ލަނޑު ކާމިޔާބު ކުރީ. ހަމީސް ޖެހި ލަނޑާއެކު މިހާރު މިވަނީ 16 ލަނޑު ކާމިޔާބު ކޮށްފަ 16 ވަނަ ލަނޑު. ބޯޅަ މެދުން ބާއްވާފަ ޖުމާން ކޮށްޓާލި ބޯޅަ މިއަދުގެ މެޗް މި ނިމުނީ. މިއަދުގެ މެޗް މި ނިމުނީ 15 ލަނޑު 1 ލަނޑު ފެނަކަ ޓީމް ކާމިޔާބު ކޮށްގެން. 16 ލަނޑު، 16 ލަނޑު. މިއަދުގެ 16 ލަނޑު 1 ލަނޑު. މިއަދުގެ ސްކޯއަކީ 16 ލަނޑު 1 ލަނޑު. ގިނަ ގިނަ ލަނޑު ޖަހަން އުޅޭނެ. މިއަދުގެ މެޗް މި ނިމުނީ 16 ލަނޑު 1 ލަނޑު ފެނަކަ ޓީމް ކާމިޔާބު ކޮށްގެން. ކޮބާ ސަރުފުރި މެހެމާން ވަކި. މިއަދުގެ ކުޅެވުނު މެޗު ޚާއްޞަ ޝަރަފުވެރި މެހެމާނަކީ ކިނބިދޫ ކައުންސިލް އިދާރާގެ ކައުންސިލް އެގްޒެކެޓިވް އާމިނަތު ހަލީލާ. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މިއަދުގެ މޭން އޮފް ދަ މެޗަށް އިނާމު ދެއްވުމަށް ދަންނަވާލަން. މިއަދުގެ މޭން އޮފް ދަ މެޗަކަށް ހޮވިފައިވަނީ ޖާޒީ ނަމްބަރު 12 އަޙްމަދު ފަރާހް. އަޙްމަދު ހަމީސް. އަޙްމަދު ހަމީސް، ޖާޒީ ނަމްބަރު 12. އަޙްމަދު ހަމީސް. މީނި ޖަހާފަ މީނި 15. 12 އޭތި، އަހާ، ހަދާލި. އެ މި ރީޗަށް ޖަހަންޏޭ ދޭގެ ސިނގޭ ގޮތަށް. އެންނަ 12 ވީ އެންނަ މިސާބު އިނީ. އެ މި ރަނގަޅަށް ޖަހަންޏޭ ރަނގަޅު. އޮޅިއްޖެ ސަކަރާތް. އަޙްމަދު މެޗަށް ބަލާ ފަހުން ކިޔާނެ. މިތާ ޖަހާ އެއްޗަކަށް ނުބަލާނެ. އޯކޭ، އޯކޭ.